인생을 다시 살리는 언어. 내 상처의 크기가 내 사명의 크기다. 63번. 대전역 성심당 vs 뉴욕 쉑쉑버거. 대전역에서 단 한 곳 사람들이 길게 줄을 들어선 곳이 있다. 바로 성심당 빵집이다. 빵집은 차고 넘치도록 많은데 왜 사람들은 길게 줄을 서서 기다리는 것일까? 의아한 마음은 빵을 한 입 맛보는 순간 흔적도 없이 사라지고 만다. 뉴욕에 가보니 그 유명한 쉑쉑버거 매장에도 사람들이 햄버거를 먹기 위해 긴 줄을 서 있었다. 햄버거를 한 입 베어 무는 순간 사람들이 줄을 서는 이유를 알았다. 나의 상품, 나의 서비스, 나의 콘텐츠는 무엇이 다른가?